హాయ్ హలో అండి, వెల్కమ్ టు రమ్యకృష్ణ వ్లాగ్. సో ఫ్రెండ్స్, 2 days బ్యాక్ ఒక ఐటమ్ని నేను అమెజాన్లో ఆర్డర్ పెట్టాను. ఇప్పుడైతే ఆర్డర్ అయితే ఇంటికి వచ్చేసింది. ఇక ఆలస్యం చేయకుండా ఆర్డర్ ఏంటో ఓపెన్ చేసి చూసేద్దామా రండి. మరేం లేదండి, ఈ ఐటమ్ మన ఇంట్లో మంచి పాజిటివ్ వైబ్స్ని క్రియేట్ చేస్తుంది. సో ఇప్పుడు ఆర్డర్ అయితే ఓపెన్ చేసి చూస్తే అందులో వైట్ కలర్ బాక్స్లో ప్యాక్ అయ్యింది. మరేం లేదండి, నేను పెట్టిన ఆర్డర్ నేమ్ వచ్చేసి వుడెన్ కర్పూర్ దని ప్రీమియం ఎలక్ట్రిక్ క్యాంపర్ అండి. సో